군대라고 해서 여러분들 실무라고 해서 마냥 경직되어 있고 그런 게 아니다. 요즘은 밝은 병령 생활이야. 할 때는 하고 놀 때는 놀고 이런 게 해빙이야. 행정관 노래해봐 장전. 너희 발사라고 해라. 발사! 더 이상 더 이상 나에게 다른 사랑은 없다는 것 나에게 사랑은 항상 하나뿐이었다고 나의 사랑은 그대 신병 내 사랑 감사합니다. 감사합니다. 수색 피해, 패킹화. 그래 그만할게. 처음 신병들이 와서 행정관에 하나씩 선물을 주곤 했는데 지금 못 챙겼어. 하지만 사소한 거라도 감사합니다. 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 저도 준비했습니다. 그래 고맙다. 감사합니다. 잘해보자. 파이팅! 파이팅! 감사하니까 오오오오.